އަދި މީ މީމަތޮޅު ކޮޅުފުށި. 1476 މީހުންގެ އާބާދީއެއް މިއޮތީ. 900އަށްވުރެ ގިނަ މީހުން އޭގެ ތެރެއިން ރަށުގަ ދިރިއުޅޭ ކަމަށް ފާހަގަކުރެވިފަނީ. މިރަށް ހާއްސަވާ އެއްކަމަކަށް ބަލާއިރުގަ ފާހަގަކުރަންޖެހެނީ ތާރީހީ ގޮތުން ފާހަގަކޮށްލެވޭ ރަށެއް މީ. ކަޅުއޮށްފުންމި ބަން ލަކުޑި ބޭނުންކޮށްގެން ހަދާފައިވާ ތާރީހީ މިސްކިތެއް މިރަށުގަ އެބަހުރި. މީމު ކޮޅުފުއްޓަކީ މި މުހައްމަދު ތަކުރުފާނުގެ މި ކަޅުއޮށްފުންމި އަޅާފައި މިސްކިތެއް މިކޮޅުގަ މި އަޅާފައި ވަނީ. އެހެން ދަންނާނީ އަނެއް ސަގާފީ ގޮތުން ވެސް ވަރަށް މި ފާހަގަކޮށްލެވޭ ރަށެކޭ މި ކޮޅުފުއްޓަކީ. އެހެންވީމަ މީ ދަންނާނީ ވަރަށް ބޮޑު ފަޚުރެކޭ ކޮޅުފުއްޓަށް ލިބިފަ ވަނީ. އަދި ދަނޑުވެރިކަން ކޮންމެސް ވަރަކަށް ކޮށްއުޅޭ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަން. ދަނޑުވެރިކަން ކޮންމެސް ވަރަކަށް ކުރޭ މިދެންނެވީ މިރަށަށް ބޭނުންވާ ވަރަށް، އަތޮޅުގެ ރަށްތަކަށް ބޭނުންވާ ވަރަށް ދަނޑުވެރިކަމުގެ ބާވަތްތައް މިރަށުން ލިބޭ. ވަކިން ހާއްސަ ގޮތެއްގަ ރޯދަމަހަށް އެ ބާވަތްތައް ހަމަ ރަށުން ލިބޭ. ދަނޑުވެރިކަމުގެ މިރަށުގެ އެންމެ ހާއްސަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ އާންމު ގޮތެއްގަ ރަށްރަށުން ނުފެންނަ ދެ ބާވަތެއް އަޅުގަނޑަށް މިރަށުން ފެނުނު، ޑްރެގަން ފުރުޓް އަދި މޭބިސްކަދުރު. މިވަގުތު އަޅުގަނޑު މިރަށަށް އައިއިރުގައި ހަމަ މި ދެ ބާވަތް ވެސް ހަމަ ފޯދިފަ ހުރިތަން ފެނުނީ. އެއާއެކީގަ ރަށުތެރޭގަ ހިނގާލިއިރު އެންމެ ބޮޑަށް ފާހަގަކުރަނީ ހަމަ ކޮންމެ ގެއެއްގަ ވެސް ދޮންކުރުނބާ ރުކަކާ އަނބުގަހެއް އެބަހުރޭ. މަދުވެގެން އެއްގަސް، އެއްރުއް އެއްގަސް ކޮންމެ ގެއެއްގަ ވެސް ހުރިކަން ފާހަގަކުރެވުނު. އެހެން ބައެއް ބާވަތްތައް ޖަނބުރޯލު ކަހަލަ ބައެއް ބާވަތްތައް ވެސް ހަމަ ގިނަ އަދަދަކަށް ހުރިކަން ފާހަގަކުރެވުނު. ދެން އަނބު ވެސް ހަމަ ފުދޭވަރަކަށް މި ދުވަސްކޮޅަށް ބަލާއިރު ހަމަ އަނބު ގަސްތަކުގަ ފުދޭވަރަކަށް ގިނައިން އަނބު އަޅާފަ އޮތްތަން އަޅުގަނޑަށް ފެނިގެން ދިޔައީ. ކުރުނބާ ވެސް. އަދި ކުރުނބާ ވެފަވަނީ މިރަށަށް އާމްދަނީ ވެސް ވަންނަ ދޮރެއްގެ ގޮތުގަ ހަމަ ރަނގަޅު އެކަށީގެންވާ އާމްދަނީއެއް ދޮންކުރުނބާ ވިއްކައިގެން ރަށަށް ލިބޭ ކަމަށް ކައުންސިލުން ވެސް އަޅުގަނޑަށް މައުލޫމާތު ލިބުނީ. ސުވާލަކީ މިރަށަށް އަންނަން އޮތް ފުރުސަތަކީ ނޫނިއްޔާމު ދަތުރުފަތުރަށް ބަލާއިރުގަ ކިހާ ފަސޭހަކަމެއްތޯ އޮތީ؟ ހަފްތާއަކު ފަސް ދުވަހު މިރަށަށް ސްޕީޑް ލޯންޗް މާލެއާ މިދޭތެރޭގަ ދަތުރުކުރޭ. ގާތްގަނޑަކަށް 2 ގަޑިއިރާ 30 މިނެޓުގެ ދަތުރަކުން މިރަށަށް މި އާދެވެނީ. ކޮޅަކަށް 750 ރުފިޔާ އެބަ ނަގާ. އެއަށްވުރެ އަގުހެޔޮކޮށް ދަތުރުކުރަން ބޭނުންކަމަށްވާނަމަ، މާލެ ދަތުރުކުރާ ބޯޓު އެބަ އިން. އެހެންނަމަވެސް މި ރަށު މީހުން ވެސް އާންމު ގޮތެއްގަ ބޯޓުން ދަތުރެއް ނުކުރޭ. އޭރުން ގާތްގަނޑަކަށް 270އެއްހާ ރުފިޔާއިން ދަތުރު ކޮށްލެވޭނެ. މި ރަށުގަ ގެސްޓް ހައުސްއެއް ނެތް. އެހެންނަމަވެސް ގެސްޓް ހައުސް ސީދާ ނަން ނުކީ ކަމުގަ ވީނަމަވެސް ހަމަ އެކަށީގެންވާ ރަނގަޅު ފެންވަރުގެ ކޮޓަރި މި ރަށުން ކުއްޔަށް ލިބޭ. 400 ކޮޓަރި ލިބޭ. އެހެންވީމަ މި ހަރަދަކީ ތަންކޮޅެއް ކުޑަކޮށް މިއޮތީ. ކެފޭ ރެސްޓޯރެންޓްތައް ބަލާއިރުގަ ހަތަރު ކެފޭ މިވަގުތު އެބަ ހުރި. އެހެންވީމަ އައިސް ހަމަ ފަސޭހައިން އުޅެލެވޭނެ ރަށެއް. އަދި ހަމައެކީގަ ގުދުރަތީ ގޮތުން ބަލާއިރު ރުއްގަސް ގިނަވުމާ އެކީގަ ކުޅިއެއްވެސް އޮތުމާ އެކީގަ ހަމަ ހިތްފަސޭހަ މާހައުލެއްގަ އުޅެލަން ރަނގަޅު ރަށެއްގެ ގޮތުގަ މިރަށް ފާހަގަކުރަން. ދެން މިރަށުން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރަން ހަމަ ވަރަށް ކައިރީގަ ގާތްގަނޑަކަށް 2 މިނިޓަށް ހިސާބުގެ ދުރުމިނެއްގަ މިރަށުގެ އިހްތިސޯސްގެ ތެރޭގަ ހިމެނޭ ފަޅުރަށެއް އެބައި. ކައުންސިލުން މަސައްކަތް ކުރަމުން އެދަނީ އެރަށް ފަތުރުވެރިކަމަށް ހުޅުވާލާ ރިސޯޓެއްގެ ގޮތުގަ ތަރައްގީ ކުރަން. އެއީ މިރަށް މުޅިން ބަދަލުވެގެން ދާނެ ޕްރޮޖެކްޓެއްގެ ގޮތުގަ ފާހަގަކުރަން. ދެން މިރަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން މީ ސުނާމީގެ ވަރަށް ބޮޑު ގެއްލުން ލިބުނު ރަށެއް. މިރަށް ބޮޑަށް ފާހަގަކުރެވި މީހުންނަށް އެނގިގެން ދިޔައީ ވެސް ސުނާމީގަ ބޮޑު ގެއްލުމެއް ލިބުނު ރަށެއްގެ ގޮތުގަ. އެހެންނަމަވެސް މިހާރު އެ ގެއްލުންތަކުން އަރައިގަނެފަވާކަން ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. ދެން ކުރުކޮށް ބުނަންޏާ ހަމަ ބުނެލަން އޮތީ ހަމަ ޖައްސާލަން ހަމަ ސަޅި ރަށްތަކުގެ ތެރެއިން ރަށެކޭ މިވެސް.